తుపాకీ పేలి ఓ కానిస్టేబుల్ మృతి చెందిన విషాద ఘటన కరీంనగర్లో జరిగింది. దూలం చంద్రయ్య గౌడ్ పోలీస్ హెడ్ క్వార్టర్స్ లో ఏఆర్ కానిస్టేబుల్ గా పనిచేస్తున్నాడు. ఇవాళ ఉదయం తుపాకీ పేలి మృతి చెందాడు. అయితే తుపాకీ మిస్ఫైర్ అయ్యిందా లేక మరే ఇతర కారణాలేమైనా ఉన్నాయా అన్న విషయంపై పోలీసు ఉన్నతాధికారులు విచారణ నిర్వహిస్తున్నారు. చంద్రయ్య ఆత్మహత్య చేసుకునేంత పిరికివాడు కాదని, తుపాకీ మిస్ఫైర్ అయి ఉంటుందని తోటి కానిస్టేబుల్ చెబుతున్నారు.